สุขความเจริญในธรรม จงมีแก่ท่านผู้ฟังตี้ฮักทุกคนทุกท่าน สำหรับเมื่อค่ำยามแลงนี้ เฮามาปะกั๋นกับรายก๋านนานาสาระธรรมะเข้าห้ำกำบ่าเก่า ดำเนินรายก๋านโดยเก๊าลานกับหนานหลวง ผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม จังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ ต้านผู้ฟังตี้ฮักตี้ฮับฟังตางคลื่นสถานีวิทยุ FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา FM 97.5 ฝางแม่อายไชยปราการ FM 91.50 เมกะเฮิรตซ์ แม่นะเรดิโอ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ ต้านผู้ฟังตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดเพจเข้าห้ำเก๊าลานหนานหลวง ทุกคนทุกท่าน แล้วเมื่อค่ำยามแลงนี้เฮามาปะกั๋นแหมแล้ว วันนี้เป๋นวัน โอ้ สำคัญตางพระพุทธศาสนา ถ้าเป๋นกู้ปี๋กู้ปี๋นี่ โธ่ วันนี้มันจะไปว่างจาใด เปิ้นว่าเป๋นวันเดือนเก้าเป็ง สรงน้ำพระธาตุเจ้าเจดีย์ โป๊ะ เสี้ยงตี้ก่ะ ก๋านงานต้านผู้ฟังตี้ฮักทุกท่าน ไปวัดไปวา โป๊ะโธ่ บางบ้านบางตี้ก็ โธ่ บ่าเดี่ยวนี้ดนตรีทึดๆ ทัดๆ ขายลูกจิ๊นกั๋นเต๋มก๋างกองละก่ะ อะ อย่างบ่าเดี่ยวนี้ใดเมานั่งก็อยู่บ้านอยู่บ่ดายนี่จะเยียะจาใด เป๋นกู้ปี๋ โป๊ะโธ่ ปานนี้ก็กิ๋นลูกจิ๊นงานปอยปู้นละก่ะ ปอยหยัง สรงน้ำพระธาตุ เปิ้นเอาซอก่ะ เอาดนตรีก่ะมาเล่นปู้นน่ะก่ะ ปี๋นี้เป๋นจาใด โต้ย บ้านใผบ้านมัน วัดใผวัดมัน ตี้ใผตี้มัน โอ้ย เนี่ย แล้วก็แล้วหั้นน่ะ ปิ๊กไปอยู่บ้านกิ๋นน้ำปิ๊ก กิ๋นข้าวมารอนั่งฟังข่าวเหมือนเก่า ถ้าเป๋นกู้ปี๋ไปเหลือว่ะ ปานนี้บ่มีคนมาฟังจาใด เข้าห้ำเก๊าลานหนานหลวงอะ ปานนี้ก็ปวกอะ เตรียมตั๋วกั๋นหน้าเวทีปู้นละก่ะ อาจจะไปเหลือว่ะเนาะ โอ้ย วันนี้ เนี่ย หันละ อารมณ์คนเฮาเนี่ย อยู่ตี้ไหนก็จ้าง แต่หื้อยิ้มเข้าไว้ เพราะเมืองไทยเฮาเป๋นสยามเมืองยิ้ม ยิ้มนี่เฮาตึงบอกตลอดว่าบ่ใจ้ได้ซื้อยิ้มมาใด ปากั๋นยิ้มไปเต๊อะ ปากั๋นใค่หัวไปเต๊อะ โอ้ แต๊ก่ะ ปี๋นี้วันนี้มันเดือนเก้าเป็งหย่า หลายตี้หลายตางปากั๋น โป๊ะ เป๋นกู้ตี้ปานนี้บ่าเดี่ยวนี้ โป๊ะ ปากั๋นฟังซอปู้นน่ะก่ะ โด้ โป๊ะ ม่วนนะ บ่ใจ้ว่าบ่ม่วนนะ ปากั๋นฟังซอ ปากั๋นโห่หน้าเวที อันนี้แหละคือความสุขของเฮาตี้อยู่บ้าน เพราะฉะนั้นเมื่อค่ำยามแลงวันนี้ปากั๋นมาฟังรายก๋านเข้าห้ำกำบ่าเก่า ก่อนตี้จะไปฟังเข้าห้ำ วันนี้ตั๊กตายไปยังต้านผู้ฟังตี้ฮักทุกคนทุกท่าน เอาม่วนกั๋นเหียก่อน เปื้อความผ่อนคลาย เยียะก๋านมาอิดเหนื่อยเมื่อยหิวละ วันนี้เป๋นวันศุกร์สุดสัปดาห์ เฮาลองมาฟังเข้าห้ำฉบับแรกวันนี้เรื่อง คนนอกสายต๋า อั้นแหละ จื้อเข้าท่าดา ข่าวคนนอกสายต๋านี่แต่งแต้มกลอนไกด์โดยจากปู๋เหลืองมะนาว อัลโหล จื้อข่าวเปิ้นจั้นเหมาะดา นามปากกาเปิ้น ปู๋เหลืองมะนาว เปิ้นว่าขอสงวนนามไว้เน่อต้านเอ้ย อะดีไปบอกนะ เฮาก็บ่ได้บอกนะ เฮาจะอู้หื้อฟัง ข่าวห้ำฉบับนี้จากปี้อ้ายเสาวรรณดี บ้านจ๋ำไฮ หมู่ 2 ตำบลป้อง อำเภอทาเอิง จังหวัดเจียงฮาย นามปากกาว่าจากปู๋เหลืองมะนาว ขอเต๊อะเก๊าลานหนานหลวง ก็จะไปออกจื้อเน่อ ขอสงวนนามไว้ เฮาก็บ่ได้ออกจื้อนะ แต่ว่าเฮาอ่านหื้อเปิ้นฟังบ่ดาย เจิญฮับฟังข่าวห้ำคนนอกสายต๋า จากปี้อ้ายปู๋เหลืองมะนาว อำเภอเทิง จังหวัดเจียงฮาย เจิญฮับฟังได้แล้ว อะหัง วันตา ไหว้สากราบนบ ท่านตี้เคารพครูบาอาจ๋ารย์ นับตึงป้อน้อย มีตึงป้อหนาน อย่าได้รำคาญ มิตรข้าวไม่หน้า กำฮู้ข้าเจ้าก็บ่สูง บุญก็บ่แก่กล้า พระปัญญาก็บ่นัก แต่ใจ๋มันโฮมนานนมแต๊ตั๊ก ในเรื่องข้าวซ้อยซอใย ฟังรายก๋านแล้วมันแสนม่วนใจ๋ ปรึ๊ด โขงเขตเจียงใหม่เจียงฮาย เสียงดังทั่วบ้าน นักข่าวหลายบรรยายจัดจ้าน สนุกม่วนงันเจ้นล้ำ ได้แต่งข่าวสารวอนวานจ้วยก้ำ หากว่าผิดแผกอั้นกำใด เขียนมาครั้งนี้ด้วยวาจ๋าใจ๋ เอาฮ้อนเหมือนไฟปายในปั้นบ้า เอ้ย มันหลงฮักทูลหัวแม่บัวกาบอ้า นับเป๋นเวลาเมินแล้ว ยอดสิเนีย เจ้าลาล่างแค้วบ่าเหลียว อ้อยหน้ามามอง หลงฮักเปิ้นแต๊ แม่สาวรอบมาส่อง ใค่เป๋นคู่ครอง มานอนฮ่วมผ้า แต๊ก็หา โอ้ย นับได้นับไปเน่อ หมั่นเตียวเหลียวก๋าย เจ้าไม้หนีหน้า บ่จ๋ากำใดเอ่ยตั๊ก ทำเป๋นบ่สนหน้ามนตี้ฮัก เหมือนบ่หันค่าจายลาม อู้ก็บ่อู้ ถามก็บ่ถาม เอ้ย ตึงบ่ตอบสักกำ กำถามตั๋วข้า เอ้ย กาว่ามีใผไว้ซ่อนห่มผ้า แม่ศรีมาลาตี้ฮัก คนนอกสายต๋า เจ้าบ่อยากตั๊ก หรือว่าอย่างอั้นกานาง ย้อนว่านาฏน้องเปิ้นมีคนขาง จะขอหลีกตางต๋ามคนบุญน้อย ขอหื้อสุขีอยู่ดีเป่งป้อย เจ้าสีดำมอยนาฏน้อง คนนอกสายต๋า ตึงบ่มาเรียกร้อง เยียะหื้อตั๋วเจ้ารำคาญเต๊อะกะ คนนอกสายต๋าจะไปเยียะหื้อเปิ้นรำคาญเนี่ยหยัง ปี้อ้ายเฮ้ย เปิ้นบ่สนใจ๋เฮา เฮาก็ทำตั๋วเฮากะ กันว่าทำตั๋วเฮาหื้อมีคุณค่า ทำตั๋วเฮาหื้อมีประโยชน์ โอ้ คนอื่นตี้เปิ้นหัน เปิ้นตึงจะเข้ามานะ วอนแฟนตั๋วติ๊ดตี้ฟังรายก๋าน กำใดบ่งามหรือมันบ่ท่อง ปอจ้วยแก้ไขหื้อมันถูกต้องไปต๋ามทำนองของเจื้อ ตั๋วผมคนเขียนบ่ได้ลังเลีย เจื้อต๋ามแบบเบ้าโบราณ ฟังของเปิ้นแล้วมันม่วน ฟังของเปิ้นแล้วมันม่วนมันหวาน สุขสำราญข้าวสารใหญ่น้อย ใค่แต่งเหมือนกั๋น ได้วันละถ้อย วันละถ้อย เอ้ย มาไก๋จอยวอยเจ้นล้ำ ป้อน้อยป้อหนาน ขอวานจ้วยก้ำ นับเป๋นว่าอั้นบุญกุล จ้วยกั๋นอนุรักษ์ อย่าหื้อได้หายสูญ เฮาเกิดเมื่อลูน อุดหนุนข้าวซ้อย ของเก่ามากมาย มีหลายก็บ่น้อย เดินต๋ามฮอยก่อนกี้ ผมได้แต่งสารวอนวานกล่าวจี๊ หื้อตั๋วสาวเจ้าจ๋ำไห้ ถ้ามันบ่คับก็ขอจ้วยแก้ไข ผิดพลาดอันใดปอได้บอกข้า จะขอแก้ไขต่อไปปายหน้า หวังได้ส่งมาแหมครั้ง คนอ่านก็บ่หยุด คนเขียนก็ตึงบ่ยั้งนะ จ้วยกั๋นส่งตุ้มกวี ก่อนกำจ๋าเขียนมาเต้าอี้เต้านี้ เล่าสู่กั๋นฟังก่อนแลนายเหย อันละ ข้อความฉบับนี้เรื่องคนนอกสายต๋า ยินดีจ๊าดนักเน่อ จากปู๋เหลืองมะนาว จื้อแต๊เปิ้นบอกว่า ขอได้จะไปออกจากบ้านจ๋ำไฮ หมู่ 2 ตำบลป้อง อำเภอเทิง จังหวัดเจียงฮาย เอา จ้วยกั๋นเขียนส่งเข้ามาเน่อ เพราะว่าหยัง เพราะว่านับวันมันจะสูญหายไปติ๊กๆ นะ จ้วยกั๋นเต๊อะ จ้วยกั๋นส่งเสริมรายก๋านค่าวฮ่ำกำบ่าเก่า เพราะว่ารายก๋านค่าวฮ่ำกำบ่าเก่านี่ มันบ่มีก้าจ้างสินจ้างรางวัลหยัง อย่างปี้อ้ายทองคำปวงใจว่าน่ะ เขียนค่าวม่วนแต๊ แต่ว่าต๊องเนี่ยมันกว้างโจ้โว้นะ คนอ่านก็เหมือนกั๋นนะ อ่านตึงวันใค่หัวตึงวัน แต่ว่าต๊องกว้างโจ้โว้นะ วันนี้ก็ต๊องกว้างโจ้โว้ ข้าวยังบ่ตกต๊องสักเม็ดนี่ เฮามาฟังค่าวฮ่ำฉบับตี้สองของวันนี้ ฮ่ำฉบับตี้สองวันนี้เฮาไปตางเนื้อน้ำธรรมกำสอนของพระจินบรสัมมาสัมพุทธเจ้าเหียพ่องเนาะ ตะกี้ม่วนไปละนะ คนนอกสายต๋า บ่เป๋นหยังดอกคนนอกสายต๋า ถ้าว่ามันฮ้องบ่เข้าคีย์ก็ขออภัยด้วยเน่อ เพราะเฮาบ่เกยฮ้องเพลงลูก แต่เตศน์ธรรมนี่ยกหื้อเฮาเต๊อะ บ่เป๋นตี้นึ่งก็เป๋นตี้สอง บ่เป๋นตี้สองก็เป๋นตี้สามนะ บ่เป๋นตี้สามก็ขอเป๋นชมเชย เอ้า เฮาลองมาฟังค่าวฮ่ำฉบับตี้สองวันนี้ ค่าวฮ่ำฉบับตี้สองวันนี้จากป้อลุงปันช่างปั้น ป้อลุงประสานศักดิ์ดี 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เรื่อง พระมาลัยโผดโลก ท่านผู้ฟังตี้ฮักทุกท่าน เยียะหยังพระมาลัยเถิงต้องโผดโลก เยียะหยังพระมาลัยต้องโผดโลก ทำไมต้องไปโผดโลก เยียะหยังพระมาลัยเถิงต้องไปนรก เจิญฮับฟังค่าวฮ่ำเรื่อง พระมาลัยโผดโลก จากป้อลุงปันช่างปั้น เจิญฮับฟังได้แล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุระนะมะหินิยัง พุทธะเสฏฐัง นะมิตวา สะกะละจะตัง ธัมมัญจะ สังฆัญจะ นะมิตวา สังฆะราจะนะ ปะตัง มะลายานะมะ วัตถุมปะระมัตถะวิจิตตัง อะรัมภิสัง สะมาเสติ ดุลา สาธะโว ดุลาสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัย อันนี้หากเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ดุจดังขอกขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา นะมิตั๋วผู้ข้าไหว้แล้ว นวธรรมแก้วตังเก้าประก๋าน กับตังองค์พระปริยัติสาร เป๋นธรรมดวงบานต๋ำนานเก๊าเหง้า ธรรมดวงผาเสริฐงามเลิศแบบเบ้า พระสงฆ์งามเงาน้อมนบ ทรงศีลใสควรไหว้เคารพ ครบยำขาบไหว้ปู๋จา ปฏิบัติแล้วผ่องแผ้วเมตต๋า ต๋ามฮอยพุทธาสามมาองค์เจ้า ต๋นสัพพัญญูเป๋นครูเก๊าเหง้า ได้บังเกิดเอาแจ้งฮู้ แก ก่ปวง ป่าช้าเตวากิ่นกู้ ธรรมอำชอบสู้อำไพ กาละล่วงแล้วต๋นแก้วแววใส เตปะมาลัยอาศัยแห่งห้อง เยียะหยังเถิงพระมาลัยเถิงต้องไปโผดโลก ต้านผู้ฟังตี้ฮักกู้ต้าน ก็ก๋านโบราณล้านนาบ้านเฮา กั๋นมีก๋านมีงานหยังก็เอาธรรมพระมาลัยโผดโลกเนี่ย ไปเตสน์เตสนา เยียะหยังเถิงต้องพระมาลัยโผดโลก ฟังธรรมผูกนี้หื้อจบเน่อ กำโป้ดจะกาม เขตขามเกี่ยวข้อง แก้วสามดวงงามเผิดแผ้ว อาเตเตกาอาเล ล่วงแล้วองค์พระผ่องแผ้วเจยบาน มหาเตปะมาลัยพระมารองอาจเจียงคานสำราญบ่เศร้า ต๋นทรงศีลใสงามแบบเบ้า ลงไปโผดเอานรก เปื้อจักโผดผายเลี้ยงยายปกยกนรกผดอันอบาย เข้าสู่สำนักพญายมหมายแห่งห้องอบายยมราชเจ้า เมื่อพญาพรหมหันองค์ต้านเจ้ามาลัยงามเงาเตปะ จึงได้เจียรจา องค์มาลัยพระมหาเถรเจ้าว่าหันต๋า สลาดฮู้แล้วผ่องแผ้วปัญหา ภันเตวันทาผู้ข้าขาบไหว้ เจ้าต๋นบุญมากต้านนั้นหากได้ ลุกจากเดนใดเขตแคว้น องค์ต๋นมาลัยกระจาไขมาดแม้น ตอบอย่างนับแน่นบอกไป เฮาพระเถระมาจากแดนไก๋ จุมปูทวีปในเมืองคนแห่งห้อง มีผาถนาผายโผดต่อต้อง ฝูงเปรตเนืองนองตุ๊กจั๊น ยมราชาพญายมนั้น ขาบวันตาหั้นยอมือ ไหว้พระเตปะมาลัยนับถือ จาวเมืองนั้นลือก็จุมปูแก้วกว้าง นรก อันว่านรกนั้น ต้านผู้ฟังตี้ฮักกู้ต้าน นรกนั้นมันมีหลายจั้วร้ายได้สร้าง ตุ๊กตกตุ๊กวางวายก็มีนัก สัตว์นรกหลายมากมายแต๊ตั๊ก ใฝ่มักใค่ได้ป๊นเอา จากหม้อนรกหมกอยู่หมองเหงา ขอโต้ษบางเบา จ้วยเขาเต๊อะหั้น ขอบุญสมปานพระมารแม่นมั่น มาลัยต๋นอันเลิศล้ำ ต๋นทรงศีลใสงามบ่จ๋ำ โผดฝายจอดจ๋ำไม้แขวน ฝูงสัตว์นรกหลายโกฏิหลายแสน มีอยู่แปดแดนแคว้นวิบากห้อง เวตรณีหม้อใหญ่เกี่ยวข้อง โลหะกุมภีนรก กระทะหม้อไฟเอาไหม้สะตก เขาตกอยู่หม้อตองแดง อสุตะนรกขอบเขตกั้นแป๋ง ไฟเอาฮ้อนแฮง เขาลุมสับจก นรกเผาไหม้ไฟแดง โลลุวนรกขยะแขยง กงก็เครื่องกงจักรแตงเหล็กแข็งแตงเข้า นรกสันตะพับลอดแผ้วเข้า มีมากมาเอาบ่งจี้ วิริยะขุมคอดสุดป๋ายนี้ เป๋นนรกอี้ถัดมา เนี่ยต้านผู้ฟังตี้ฮัก ในนรกมันเป๋นอย่างอี้นะ เพราะว่าพระมาลัยโผดโลกเปิ้นลงไปแล้ว แล้วเอามาอู้หื้อเฮาฟัง เยียะหยังพระมาลัยเถิงไปโผดโลก ก็เพราะว่าย้อนว่าหันคนตี้ตกตุ๊กข์ลำบาก ตกนรกน่ะเป๋นเปรต องค์พระเตปะมาลัยนั้นหนา เมตตากรุณาโผดสัตตาหั้น กำหนดสังเกตเหตุตี้โผดนั้น โต้ษอันเบาบางหลุดป๊น โต้ษหนักตังหลายอบายนักล้น ปะโรย กรรมหนักเบื้องต้นเพราะเวร อนันตริยกรรมมาหากเป๋น เขาได้สร้างเวรกรรมหนักบาปใบ้ มีห้าประก๋าน ประมาณแต๊ไส้ ต้องรออยู่ในนรก พระอริยเมตไตรรอไว้ปกยก สัตว์นรกหั้นปายโหลน จักมาขดค้ายยกย้ายส่งหนุน รอพระต๋นบนบริสุทธิ์เจ้า พระอริยเมตไตรได้มาโผดเข้า อนาคตเอารอไว้ องค์พระสัตถาเถรานั้นไส้ พระมาลาได้ปิ๊กไป สู่ยังสำนักเขตอาศัย ยมบาลใน จาไขต่อท่อง ยมราจากล่าวว่า ทัดท่องสลาดเรืองรองเลิศล้ำ ต๋นเป๋นใหญ่ในอบาย ยะสั่งย้ำฝูงสัตว์จอดจ้ำอบาย มีอยู่นักล้น ย้นอยู่หลวงหลาย ตกตุ๊กข์เรียงยาย เป๋นสายเป๋นเส้น กระตำกรรมหนักนักบ่ใจ้เล่น อนันตกรรมเวรนั้นละ ยมราจาวันตาองค์พระเตปะท่านเจ้ามาลัย ว่าขาบสาธุธรรมนุขานไข ฝากพระมาลัยสั่งไปบอกแท่ง หื้อจาวจุมปูได้ฮู้ตี้แจ้ง เมื่อยังมีแฮงบอกจี้ หมั่นกระตำบุญปันปูนอย่าริ ฮักษาศีลอี้หื้อตาน ภาวนาไว้ ปอได้ประมาณกุศลบุญตาน เจยบานต่อต้อง จึ่งขอนิมนต์องค์ต๋นทัดท่อง มาลัยเรืองรองเตปะ เมตตานำไปจาไขแต่ละ ว่าถ้าบอกหื้อหมู่คน จาวจุมปูนั้นแม่นมั่นตั๋วหน บอกหื้อฝูงชนเว้นเบียดเบียนเจ้า บอกว่าอย่าไปเบียดเบียนกั๋นนะ จาไขแต่ละวาทะ บอกหื้อหมู่คนจาวจุมปูนั้น แม่นมั่นตั๋วหน บอกหื้อฝูงชนเว้นเบียดเบียนเจ้า อำนาจตัณหาโตสานักเข้า โลภะมัวเมามากนัก กาเมบาปนามุสาแต๊ตัก อย่ามักดื่มเหล้าเมายา อย่าไปด่าพระชีพราหมณ์นั้นนา ด่าแม่มารดาปิต๋าป้อเจ้า ตัดไม้สะเลม้าง ขีโกศเก๊าเจดีย์ธาตุเอาแตกม้าง ทำลายบุบตี๋ภิกขุณีล้าง ม้างสงฆ์องค์เจ้าแตกเอา ทำหื้อเลือดพระเจ้าจ๊ำหมองเหงา เลือดไหลหลั่งเอา กำหนักบาปใบ้ หื้อหมั่นจ๋ำเริญเมตต๋าใจ้ใจ้ ภาวนาไปอย่าละ เอ้ย เกิดแก่เจ็บต๋ายแลสมณะ อย่าประมาทหื้อจ๋ำเริญ หื้อหนตางสู่ฟ้า บุญแก่กล้าเกิน เป๋นตี้จ๋ำเริญเนรปานเข้า เถโรนั้นนา มหาเถรเจ้ามาลัยงามเงาเตปะ ได้ฮับกำจายมราชะพระเถระได้ไก่กา เสด็จขึ้นนาแล้ว หลวงอากาศนา เถิงอาวาสกาวิหารแห่งห้อง ปายในวันลูนปันปูนเกี่ยวข้องสว่างเรืองรองรุ่งเจ๊า ก็มาถือเอาวีและบาตรเล้า ผ้าฝาดแบบเบ้าห่มของ สู่โปชนะเกหะทัดทองเขตแคว้น บ้านจองบิณฑบาตเข้า ว่ามนุษย์ตั๋วหนคนตังหลายเฝ้าเอิ้นเป่ากั๋นเอาสะเซ้า ญิงจายหลวงหลายเป๋นสายโน้มน้าว จุ่มเย็นแดนดาวทำบุญ แล้วอุทิศหยาดน้ำปันปูนกุศลผลบุญเจือจุนหนุนแท่ง เตปะมาลัยกะจ๋าไขตี้แจ้งเล่าเรื่องแสดงบอกไว้ บอกว่ายมราชาฝากมาก้อนใก้ฝูงสัตว์ต่ำใต้ภพภูมิ แปดขุมนรกหมกไหม้หลามหลุม อบายภูมิหมื่นแสนแดนเข้า ข ขอความเมตต๋าศรัทธาหนุ่มเฒ่าอุทิศบุญเอาหยาดน้ำ หมายตานไปหาศรัทธาเตื้อมก้ำ กุศลจอดจ้ำเจือจุน ป๊นจากนรกจ้วยยกปกหนุน ขอส่วนผลบุญนำหนุนขาบไหว้ สู่สวงสวรรค์เตรียมตันแตบใก้ องค์อินตาต้านไท้ หื้อได้ปู๋จาพระแก้วเกศไส้ จุฬามณีใก้องค์อิน วันศีลวันพระบ่ละในศีล มนุษย์ยนต์ยินมีศีลบ่เศร้า ได้เว้นจากกรรมทำบุญนักเข้า เว้นทำชั่วเอาโล้นละ หื้อตานบ่ขาดใส่บาตรองค์พระ บ่ละเหียหั้นตางดี ภาวนานั้น แม่นมันดีหลีละเว้น หากมีห้าประก๋านหั้น ปานา อทินนา กาเม วะอั้น มุสาเกี่ยวพันหื้อละเว้น ข้อห้า สุรายาเมาตะเล่น บ่กิ๋นบ่เล่นหื้อตาน อุทิศหยาดน้ำโผดเผดผมา หื้อเถิงนิพพานสวรรค์แห่งห้อง ข้าวธรรมบรรยายขยายต่อท่อง หื้อเป๋นทำนองก้อนไก้ มาลัยเนื้อธรรมระบำว่าไว้ แต่งเป๋นข้าวได้นำมา ถูกผิดป้อน้อยประสานศึกษา ความฮู้มีมาปริญญาก็บ่ได้ เขียนต๋ามในธรรมกำสอนขาบไว้ เอ้ย ใจ๊ความเพียรไปเฟื่อฟั่น มาลัยโผดโลกปันโจคใจ๊นั้น ท่านอ่านเข้าหั้นศรัทธา เนเทนาตา กิริยา อันกล่าวแก้ไขยังมหาเทพมาลัยจาดก นิติตาก็บังคมสมเร็จเสด็จ นิติตากิริยาเก้าอี้ ธรรมผูกนี้จบลงวางเต้าอี้เต้านี้ก่อนแลนายเหย ยินดีเจ้า หน้าค่าวฮ่ำฉบับนี้จากป้อลุงปัน ช่างปั้น ปรุงประสานศักดิ์เดช 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ท่านผู้ฟังตี้ฮักทุกท่าน ฟังแล้วพระมาลัยโผดโลกเปิ้นว่า หื้อเฮาเนี่ยอยู่ในศีลห้า ถ้าว่าเฮาเนี่ยบ่ล่วงเกินศีลห้า ก็จะตกสู่อบายนรกนั่นน่ะ เพราะฉะนั้นต้องหื้ออยู่ในศีลห้า ฮักษาศีล บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ผิดลูกผิดเมีย บ่มุสาวาทา บ่พูดจามุดตดมดเท็จ พูดปดมดเท็จ บ่ดื่มกิ๋นสุราเมรัย นี่ละจิตของเฮาก็จะขึ้นไปสู่สวรรค์จั๊นฟ้าเนรปาน ท่านผู้ฟังตี้ฮักทุกท่าน ปริศนากำตอยวันนี้ถึงแม้จะเหลือเวลาแหมน้อยเดียว ปริศนากำตอยวันนี้บอกถามว่า อะหยังอ้อ หยุบก้อยแต่วางดัง อะหยังอ้อ หยุบก้อยแต่วางดัง อะหยังอ้อ หยุบก้อยแต่วางดัง ลองตอยกั๋นเข้ามาเน่อ 0849722838 ทักทายท่านผู้ฟังตี้ฮักทุกคนทุกท่านเน่อ ใผตี้บ่ได้ทักทายก็ขอสุมาอภัย พระอาจารย์พนม กุศลจิตโต กราบไหว้สาครับ ท่านพระครูจากอำเภอพานครับ อำเภอพาน จังหวัดเจียงฮาย มาแล้ว สุมาลี พูดงาม มาแล้ว แจ็ค จิรวัฒน์ สาธุครับ วันพระละเนาะครับ ทรงใหม่ละครับ